다 들어가네. 아, 좋다. 우와. 이거지, 이거. 아유, 난리가 났네. 개발적 국가 이거. 와, 멋있다, 멋있다. 아이, 차가. 오, 좋다. 바다 냄새. 2년 전에 왔을 때 공사 중이었는데 저기 선착장이랑 이런 조형물들 만드느라고 공사를 하고 있었던 것 같아요. 오늘은 여기 솔밭 사이에서 하룻밤 묵고 가겠습니다. 도착해서 아가들 해변 산책 좀 길게 하고 그 다음 차박 세팅을 하고 아주 잠깐 멍 때렸는데 벌써 노을이 지고 있어요. 그 와중에 배고픈 우리 댕댕이들은 이렇게 밥을 기다리고 있습니다. 평일이라 그런지 주변에 아무도 없고 너무 좋아요. 조용하고 너무 크지도 작지도 않게 들리는 시원한 파도 소리. 시간이 됐으니 걔님들 밥을 챙겨드리고요. 아가들 밥 다 먹고 나면 이제 저도 먹어야겠어요. 빨리 먹어, 수지. 밥 먹어. 왜 밥 안 먹어, 수지는? 수지 배 안 고파? 왜 그래? 수지 배 하나도 안 고파? 빨리 밥 먹어.
아이고 불 켜러 가자. 아 오늘 늦게 와가지고 보는 게 있네. 늦게 와서 보는 게 맛있어 맛있어 맛있다. 오랜만에 먹으니까 너무 맛있는데? 골뱅이 무침과 소면인데 저는 오늘도 양 조절에 대단히 실패했습니다. 접시에 다 안 담길 정도예요. 와, 역대급 양 조절 대실패입니다. 그렇다면 맛은? 어남 선생 레시피로 해서 맛은 보장되네요. 아 근데 이 양을 다 어떡할 거야?
제니 왔어. 아이고 잘했어. 아이고 잘했어. 아이 귀여워 제니. 제니 왜 이렇게 귀여워. 아이고 이뻐. 모래가 뜨거워서 발바닥이 뜨끈뜨끈하지? 오늘 금요일 오후 1시인데 백사장이 이렇게 횡해요. 솔밭 캠핑장도 이제 운영을 하지 않는다고 합니다. (2년) 전에 왔을 때는 여기 모래가 거의 다 쓸려 내려가서 거의 절벽이었는데 모래 많이 생겼네요 그동안. 햇빛이 완전 여름 날씨인데 바람이 솔솔 불어서 솔숲 밑에서는 약간 서늘할 정도의 추위가 느껴져요. 하나도 덥지 않아요. 솔숲 안에는. 가자, 들어가자 아가들. 우리 집이네. 들어가자. 어제 오늘 빡시게 산책했더니 역시 밥맛이 좋은가 봐요. 이렇게 만마를 잘 먹으면 얼마나 이뻐. 어우 수지 어제는 먹지도 않더니 오늘은 머리를 바꿔 먹네. 머리를 박았어 아주. 루키 왜 이렇게 재밌게 놀았어? 아가들 재밌게 놀았어? 응? 즐겁게 캠핑하고 깨끗하게 정리하고 집으로 갑니다.